กมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุ คลื่นพระพุทธศาสนา FM 96.0 เมกะเฮิรตซ์ ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาบารมีของต้านพระครูวรบ นามวงศ์พรหม ผู้อำนวยการสถานี สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ ในเมตตาบารมีธรรมของต้านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานี ตลอดจ๋นสถานีวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ ต้านเจ้า ภิกขุสงฆ์ สามเณร ตลอดจ๋นศรัทธานาบุญ FC แฟนรายการทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของ 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ หรือตางหน้าจอเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรม แฟนรายการตี้ได้เข้ามาแล้ว ได้ร่วมกั๋นเผยแพร่เสียงธรรมนี้ โดยก๋านกดแชร์ แชร์ไปยังกลุ่มเปื้อนๆ ของต้าน เปื้อตี้จะได้ฮับฟังเสียงน้ำเสียงธรรมกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยก๋านอู้ก๋านจาก๋านเตสน์เตสนา แบบปื๊นบ้านล้านนา อู้กำเมืองเหนือ เตสน์กำภาษาถิ่น ภาษาเหนือ หื้อญาติโยมตังหลาย เปื้อเป๋นก๋านอนุรักษ์ฮักษาภาษาถิ่น ภาษากำเมือง บ่หื้อสูญหาย เป๋นเมืองล้วนๆ เป๋นเมืองแต๊ๆ อาจจะมีไทยแก๋มมาพ่อง อย่างตี้เปิ้นบอกกำเมือง ถ้าเฮาบ่อู้แล้วใผจะอู้ ธรรมเมือง ถ้าเฮาบ่เตสน์แล้วใผจะเตสน์ ถ้าบ่ฮักษาไว้มันก็จะสูญหายไป ขอบพระคุณครูบาอาจ๋ารย์และญาติธรรมญาติโยมทุกท่านเนาะ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางก๋านไลฟ์สดก็ดี ฮับฟังกั๋นอยู่ตางสถานีวิทยุตางบ้านตางจองก็ดี และตี้สำคัญขอประทานอภัย อาจจะแวบๆ แวมๆ หายไปพ่อง ก็ดังตี้ได้บอกไป ช่วงนี้มีศาสนกิจ ขึ้นต้นปี๋ใหม่ศาสนกิจก็จะนัก ภารกิจก็หลาย ป ประกอบกับสภาพร่างกายก็บ่ค่อยจะเอื้ออำนวย ด้วยเหตุผลตังหลาย บางวันก็จะเป๋นแห้ง บางวันก็จะเป๋นสดนะ ป้อหนานอีสม เตปีนบอกว่า วันก่อนตุ๊ลุงไปศาสนกิจตี้จังหวัดแม่ฮ่องสอน ก่ำลังปิ๊กมา ป้อหนานบอกว่าระวังเน่อ เต่าคำจะบิน ต๋อนนี้ก็บินมาแล้วเน่อ ก็แหมสักระยะก็คงจะจบละ แหมสองผูกสามผูก ประมาณสี่ห้าต๋อน ขอบคุณทุกท่านแถมครั้งนึ่งเน่อ กับเดี๋ยวต๊ายรายก๋านเฮาก้อยมาอู้มาจ๋ากั๋นเนาะ เนื่องจากเวลาก็ไปอย่างรวดเร็ว แป๊บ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  มันบ่รอใผ ก็ตั๊กตายกั๋นปอควร วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ เดินต้าเดินตางไปตี้ไหนก็ขอหื้อแคล้วคลาดปลอดภัย อยู่ตี้ไหนตางใดก็ขอหื้อมีความสุข ขอหื้อธรรมะคุ้มครองทุกท่าน ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ก็เดี๋ยวต๊ายรายก๋านก็มาอู้มาจ๋ามาตั๊กตายทั้งตางหน้าจอเฟซบุ๊กไลฟ์และตางบ้าน เข้าสู่เรื่องราวของสุวรรณกัสสปะบัณฑิต ลำดับลำดามาเถิงยังผูกถ้วนตี้ 10 เนาะ ถ้าเป๋นต๋อนก็ต๋อนตี้ 18 นั่นแหละกะ ต๋อนตี้ 18 แล้วกั๋นเนาะ ต๋อนนี้ ธรรมเรื่องนี้มี วันนี้จะขึ้นผูก ขึ้นต๋อนตี้ 18 ถ้าเป๋นผูก ผูกตี้ 10 มีตึงหมดกั๋น 12 ผูก ค้างแหมสองผูกป๋ายสามผูก เรื่องราวในต๋อนตี้แล้วมาเถิงตี้ก่ำลังไปเอาตั๋วของโพธิสัตว์เจ้าเต่าอองคำ เปื้อตี้จะเอามาขอมาจ้วยตอบจ้วยคลายปัญหาตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าเสด็จลงมาถามปัญหากับพญากาวิน โดยเหตุผลแต๊ๆ แล้วก็คือจะมาจ้วยหื้อเต่ารอดต๋าย เพราะว่าเต่านี้เป๋นโพธิสัตว์เจ้าเต่าตี้มีบุญ โดนเปิ้นกลั่นแกล้ง โดนเปิ้นหยังต่างๆ นานา เรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟังกั๋นในต๋อนต่อไปนี้ ในเรื่องของสุวรรณกัสสปะบัณฑิต ต๋อนตี้ 18 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มหาโพธิสัตโต เตวะรัญโญ ปัญจะมัง ปัณหัง วิสัชเชสีติ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายน้อยใหญ่จุคน จุ่งปากั๋นรีบสร้างบุญกุศลอันใหญ่ เปื้อเป๋นขัวเตียวไต่เข้าสู่นิรปาน เปื้อหื้อป๊นสงสารโลกลา อย่าหื้อได้เกิดมาเป๋นข้าแห่งตัณหา มีใจ๋แน่นหนาโดยกิเลส บ่มีเขตบางเบา เกิดความมัวเมาแสนส่ำ ตุ๊กข์ยากพร่ำ บ่กลัวขาม ตัณหาต๋ามเน่งหนีบ ร้อนรายรีบเร่ร่อน เป๋นตุ๊กข์โดยลูกเมียต๋น ย้อนหาใส่ปาก เป๋นตุ๊กข์โดยกั๋นอยากก็ปอประมาณ เป๋นตุ๊กข์โดยเวียกโดยก๋านก็จ๋น บ่มีหว่างมีจ่อง เพราะตัณหาหนาวหน่องปาไป มาเป๋นตุ๊กข์ตังปายใน และปายนอกฮ้อนหายปอกก๋ายา เป๋นตุ๊กข์โดยจะลาแก่เฒ่า เขี้ยวฟันก็มาวุ้มเว้า หัวก็มาขาว เป๋นตุ๊กข์ไปยืนยาวตลอดจาติ มาเป๋นตุ๊กข์ยากโดยโรคจะลา มีหูต๋ามัวบ่แจ้ง หนังเหี่ยวแห้งหดหู่เป๋นลำ ขี้ไฟดำแดงย้ายหยาด เป๋นหมาดออกไขว้ตังตั๋ว เป๋นดังหนังตกโตและคังคาก เมื่อจักกิ๋นเมี่ยงและเกี้ยวหมาก ก็มีน้ำลายหยาดย้อยหิมปากและตรงก๋าง สมาเป๋นไอและขี้คู้ เมื่อคดเหยียดคู้ตั๋วติง ก็ดูเหมือนลิงและวอกก้าง เขี้ยวฟันแห่งก๋างงอน ผ่อง่อนก็มีหนังหดหู่ ปากจ๋าอู้ฟู่ ลิ้นเซาะเหงือกอยู่แม่นแล่น แสนตี้พังหายแดดนักหนา ตันต๋าเขี้ยวก็มาถอดถอนเว้า บ่เหมือนดังเก่าเมื่อปายหลัง ต๋าโจ เนื้อหนังก็มาแห้งเหี่ยวลวดเต้าเตียวเสวำ จักกิ๋นสังก็บ่ลำ จักย่ำสังก็บ่เหลือก มีแต่ก้าเหงื่อก็ปออิ่ม ออกก็บ่ปออิ่มเต๋มใจ๋ จักกิ๋นสังอันใดก็กู้มาเป๋นตุ๊กข์เป๋นยาก เต้ากำยัดเข้าปากแล้วก้อยมุบมาบลื่นลง สองต๋ากว้างเลิกอยู่โกกโวก เสียงไอโขกโขก ปากหวิดปากวาว มาเออเออหาวหาว ก็มีเสียตี้หั้น บ่เหมือนเมื่ออยู่แยมหนุ่มนั้น สักเจือสักอัน สองหูตันหนวกแน่น ต๋าใส่แว่นแล้วก็ยังจ่มว่ามัว ก๋ำลังต๋นตั๋วก็บ่เหมือนเก่า เป๋นตุ๊กข์หายเล่าหลายประก๋าน อยู่กับโดยลูกหลานเขาก็ซ้ำว่าอั้นว่าอี้ ว่าเฒ่าจาตินี้อยู่เฮือนนักเฮือน ปากั๋นแลจื้อแลต๋าเจือนเข้าใส่ เยียะหน้าใก้ตืบตี๋นเข้าออกไปมา ถ้าเข้าของสมบัติเฮามีนา ก็ยังแควนอยู่สะน้อย ลูกหลานก็มากล่าวกำงามถี่ถ้อย ว่าป้ออุ๊ยแม่อุ๊ยปู่ป้าลุงเหย อยากกิ๋นเมี่ยงเหมยกาว จักกิ๋นเมี่ยงฝาด หลานจักไปจ่ายกาด กาว่าอยากกิ๋นสัง กาว่าอยากกิ๋นขั่วยำ หรือว่าลาบสา กาว่าอยากกิ๋นน้ำพริกฮ้าและเต้ายำ ถ้าบ่มีสังสักสิ่ง เขาก็จึงปากั๋นจงจาง ว่าคนเฒ่าหากขนังต๋ายก็บ่ต๋ายเสียยามเจ๊า กูใคร่หื้อห้าลงกิ๋นคนเฒ่าเหมือนจักดี ถ้าเข้าของเฮามีบ่หลาย เขาก็หากมาใจ๋ใส่ เขาก็หากมาใจ๋ใส่ผ่อก้อย เปรียบเหมือนขอนอันยังอยู่บนดอย พวกพรวดเห็ดออกบ่ขาดสักวัน เต็มว่าอยู่ในดงตันมืดตื้อ ก็หากมีคนไปยื้อบุบุญเตียวใจ๋ จะหลอนว่าขอนอันใด ตี้เห็ดบ่ออก เต็มว่าอยู่นอกโขบ่มีน้ำ ก็บ่มีใผถามหาเลยจักไปไกล จะเปรียบเตียมไว้คือคนเฒ่าหอดหิว คนเฒ่าหอดหิวครัว บ่มีใผจักมาปัดปัวเสียเลย เป๋นตุ๊กข์เมื่อแก่เมื่อเฒ่า กั๋นว่าอยากกิ๋นข้าวกับจิ๊น เขาก็ว่าจักไปเอาจิ๊นตี้ไหนมา กั๋นคนเฒ่าอยากกิ๋นป๋า เขาก็ว่าคนเฒ่าเปิ้นนี้จ๋ำศีลภาวนา อันนี้ใคร่หื้อลูกหลานหาปู๋ป๋า หาปู๋ป๋ามาเลี้ยง กั๋นคนเฒ่ามาอยากกิ๋นเมี่ยง เขาก็ว่าเมี่ยงเปิ้นขายแปง กั๋นว่าคนเฒ่าอยากกิ๋นแก๋ง เขาก็ว่าไฟต้องบ่เฮง กั๋วจักลุจักถอก เฒ่าหัวหงอกลวดได้กิ๋นข้าวบ่ได้ สัปปุริสาตังหลาย ตังญิงและจาย ป้าปู่อย่าได้เอากั๋นอยู่บ่ได้ หื้อรีบขงขวายเกาะเซาะกระตำบุญไปใจ๊ใจ๋ เปื้อหื้อได้ป๊นจากโลกสงสาร หื้อหมั่นจ๋ำศีลกิ๋นตานไป อย่าได้ขาด อย่าได้ประมาทตั๋วต๋น เถิงวันมงคลมาไขว่ ศีลน้อยศีลใหญ่มาเติง ก็หื้อร่ำเปิงฮักษาศีลห้าศีลแปด ภาวนาแขวดต๋ามไป ก็จักเป๋นปัจจัยยู้ส่งหื้อป๊นจากโลกสงสาร เปื้อหื้อลูกหลานถือเอาเป๋นเยี่ยงอย่าง เขาก็หากเคารพยำแยง ปาหื้อเขาได้ฮักแปงแฝงใฝ่ เปื้อเฮาได้กระตำความดีจะแลนา จักจะเถิงสุวรรณกัสสบิดต่อจากต๋อนก่อนนั้นนา ตี้นั้นนา พระมหาสัตว์เจ้าก็จึงปากตันเล่าเจียรจาว่าก๋านแก้ปัญหานี้นา เป๋นก๋านใหญ่ จักต้องนั่งไฟตี้สูง อาบน้ำจำระตนหื้อสะอาด อยู่บนเครื่องราชอันดีงาม ก็จักสมกับก๋านแก้หื้อฮู้ตี้แต๊ยังปัญหาจะแลนา อัฏฐกาเล ในกาละนั้นนา พระเจิงจันทร์พญากาวิน ต๋นครองแผ่นดินเมืองปัญจราช จึงหื้ออาณัติอำมาตย์หมู่เสนา ว่าหื้อสูปาเอาต้านสุวรรณอองคำหน่อเนา ไปอาบน้ำเหล้าจำระร่างก๋ายแล้ว ลูบไล้ไปด้วยจวนจันทร์ อันหอมหืน และหื้อแป๋งมามณฑปหลังนึ่งก๋างสนามหลวง แล้วบอกหื้อเสนาตังปวงน้อยใหญ่ตังฝูง ข้าข่อยเจ้าใจ๊คุณมูลนาย หื้อเขามานั่งใหญ่ พร้อมแน่หื้อเขาอยู่ถ้าดาฟังจะแลนา ส่วนว่าเสนากับว่ากั๋นว่าเขาได้อาญา ได้อาญาฮับสั่ง เขาก็รีบผันแผ้วจัดก๋านบ่เมินนาน ก็บัวระมวลพร้อมไขว่ แล้วก็จึงเอาเจ้าหน่อน้อยสุวรรณเต่าคำไปนั่งปันลังก๋าน ไปนั่งปันลังก๋างมณฑปใหญ่ อันมีเสนาน้อยใหญ่ ตังฝูงข้าไพร่ญิงจาย อันมานั่งใหญ่เป๋นถ้อย เปื้อมาฟังเจ้าหน้าน้อยแก้ปัญหา ส่วนโกสกาและสุมิตราสองเฒ่าก็ไปพร้อมเปิ้นเล่าเหมือนกั๋น ราะสองขายังบ่ฮู้ว่าเจ้ากลิ่นกูเป๋นลูกของต๋น เมื่ออยู่ร่วมกั๋นก็ยังเป๋นเต่า แต่เดี๋ยวนี้เล่ากลับก๋ายเป๋นคน ป้อแม่ก็เลยบ่ฮู้ว่าต๋นต้านเจ้าจะแลนา ตะตาในกาละนั้นไส้ กั๋นว่าได้เวลา พญากาวิลาธิราชก็โอกาสอาราธนายกมือสาขึ้นตั้งว่า ภนโต ดูราเตวดาเจ้าตังหลายมวลหมู่ อันอยู่ฮักษาเจ้าอยู่เวียงใจ๋ ตังโขงไขอากาศ ตังเต๊าธิราชโขงสวรรค์ ตังเจ้าของปัญหานี้เล่า จุ่งตั้งใจ๋เฝ้าสู่ดาฟัง บัดนี้ข้าขออาราธนามายังสุวรรณเต่าคำหน่อนาเอา พุทธลงปัญญาเล่านักหนา มาแก้ปัญหาแตนข้าพระองค์เล่า ข้อตี้นึ่งใหญ่แล้วป้อยว่าน้อย ขอพระยอดซอยจุ่งไขปาน ผู้ข้าตังหลายได้ฟังหื้อฮู้ถี่แจ้งแลนา อันว่าพญากล่าวปัญหาขึ้นแล้ว เปื้อหื้อเจ้าได้แก้ไขว่าข้อนึ่งนั้นไส้ แจ้งบอกไว้ว่าใหญ่แล้วป้อยเป๋นน้อย จักได้แก่อันใดจา เมื่อนั้นพระมหาสัจจะเอา จึงจักแก้ปัญหาเก่าหื้อผากฏแก่พญาตังคนและเตวดาจุผู้ เจ้าก็จึงยกมือขึ้นตูลสาร ว่าเตวราชาข้าแด่เจ้าขุนอินตา อันเป๋นใหญ่แก่เตวดามวลมาก อันอยู่ในเขตโขงสวรรค์ จุ่งมาฟังเสียงสารอันข้าจักกล่าวประวัติเล่าแก้ปัญหา ก็จึงกล่าวเป๋นคาถา ว่า โย ปานะมหาราชะ อะระโห ตุสสีโล ตุฏฐมโนติ ดังนี้เป๋นต้นว่า ข้าแด่พระมหาราชเจ้า ปุคคละผู้ใดเกิดมาในขกุลเต๊าพญาและเสนาอำมาตย์สะใภ้เศรษฐี กหบดีป้อก๊าอันมั่งมีจ๊างม้าตังปวกข้า คนในเข้าของหลายตันหัน เข้าของหลายล้นถัง เป๋นคนมั่งคั่งแต๊นักหนา ตังงัวควายไฮ่นาบานใหญ่ เต้าหาปะญาบ่ได้ มีแต่ฮักษาไว้ว่าของกู ของกู เป๋นคนบ่สร้างกุศลสักสิ่ง มีแต่ตระหนี่ขี้จิ๊ยิ่งนักหนา บ่ฮู้จักเมตตา เผื่อแผ่หื้อแก่คนยากจ๋น จักบริจาคสร้างกุศลก็กลัวเสียง เป๋นคนบ่ฮู้เบี่ยงบ่ายหื้อแก่ใผ หันคนเข็ญใจ๋เข้าไปสู่ ก็ทำหน้าหดหู่กลัวต้านมาขอ เยียะหน้ากำปอก้ายซื่อ เยียะหน้ากำปอก๋ายคือกั๋วได้หื้อต้านนักหนา เป๋นคนหาศีลหาธรรมบ่ได้ หันคนตุ๊กข์ยากไร้ก็ไปข่มเหง ตี้ต้าน ตี้ต้านตอบเต็งตั๋วบ่ได้ หื้อต้านจักบ่ตอบสายใซ้ กรรมบาปใบ้ก็บ่หายไปไหน กันว่าต๋ายก็จักไปตกนรกหม้อใหญ่ เกิดมาเป๋นคนก็เป๋นคนจ๋นลำบาก เป๋นคนตุ๊กข์ยากอาศัยต้านกิ๋น แอ่วเมาวินเซาะไซ้ มีแต่ต้านได้จงจัง ใผหันใผก็บ่อินดูนา ใผหันก็มาใคร่ฆ่าฟันแตง เพราะกรรมมาแสดงหื้อได้ลำบาก มีรูปร่างหากบ่งามต๋า อันนี้แหละนา มหาสัตว์เจ้า ละจะใหญ่เล่า ป้อยว่าน้อย อันนี้แหละมหาราชะเจ้าใหญ่แล้ว ป้อยว่าน้อยเล่า เพราะผลกรรม ผลกรรมเก่าหื้อได้ตุ๊กข์จ๋น ลวดก๋ายเป๋นคนต่ำต้อยแลนา ตี้นั้นพญากบินทิราชเต๊าก็หากถามปัญหา ข้อตี้สองนาแถมเล่าว่า ขอต้านหนอเนาผู้มีปัญญา น้อยแล้วกลับมาเป๋นใหญ่ จักได้แก่อันใดจา ขอต้านผู้มีปัญญาจุ่งไขบอกหื้อเป๋นประโยชน์นักหนา ส่วนมหาสัตว์เจ้า สุวรรณเต่าคำหนอเนา อันจักแก้ไขเล่าปัญหา จึงกล่าวเป๋นคาถา ว่า อิทะโข มหาราชะ สัทธาสัมปันโน สีละสัมปันโน ปัญญาวา มาตาปิตุนัญเจวะ อาจาริยุปัชฌานัญจะ คุณเน ชนาติ โส เว ทุกขโตติ หุตวา อิทะนันทาติ กายัสสะ เพตา ปรมะระณา สุขติง เตวะโลกัง อุปัชชติติ ดังนี้ ข้าแด่มหาราชเจ้า ปุคคละผู้ใดเล่าเกิดมาในโลกาโลกใต้ เป๋นคนตุ๊กข์ยากไร้อับจ๋น ตุ๊กข์ทรนฮ้อนไหม้ มีแต่เซาะไซ้หากิ๋น เป๋นวันเป๋นวัน ตังข้าอาคาบงายแลงก็อึบอยาก จับลางคาบก็ได้กิ๋น จับลางคาบก็เมาวิน หาหัวเผือกเอามาเลี้ยงลูกเมียต๋น ผ้านุ่งครัวใบก็ปุดหลังขัดหน้า บ่มีใผจักอ้างถามหา แต่เป๋นคนมีปัญญากล้าแก่ ฮู้จักบุญคุณป้อแม่ ตังเฒ่าแก่ครูบาอาจ๋ารย์ ฮู้จักฮักษาศีลหื้อตานเผื่อแผ่ ต๋ามแต่ฐานะต๋นเป๋นคนดี บ่ประมาทหาโอกาสกระตำความดี ฮู้จักเมตต๋าไมตรี ต่อสัตว์และผู้ตี้ต่ำต้อย กันต๋ายแล้วก็จักไปเกิดในสวรรค์ มีความสุขสันต์ล้ำล้น ก๋านเกิดมาเป๋นคน บ่อับจ๋นกลั้นอยาก มีข้าวของมวลมากนักหนา มีแต่คนสักการะปู๋จากราบไหว้ บ่มีความตุ๊กข์ยากไร้เคืองขี ไปตางใดก็มีแต่คนนับหน้า เจ้าเจ้าข้าข้าตุ๊กแห่งหน ปากกำใดคนตังหลายก็จื้นสู่ ปฏิบัติลิงลู่ตวยต๋าม มีผัวและเมียก็สอนกั๋นง่าย เรียกว่าน้อยและใหญ่ เรียกว่าน้อยแล้วใหญ่จะแลนา ตี้นั้นพญากาวินทิราชต้านเต๊าก็หากมาถามปัญหา อันถ้วนสามแถมเล่าว่าเฒ่าแล้วป้อยหนุ่มนั้นได้แก่อันใด ขอต้านจงไขบอกกล่าวเล่าเปื้อหื้อเป๋นประโยชนะแก่เผ่าประชา ตี้นั้นพระมหาสัตว์เจ้าจึงแก้ไขเล่ายังปัญหา ข้อถ้วนสามเสียจึงกล่าวเป๋นคาถาว่า เยหิจนา มหาราชะ ปมาตะ มนุญชะ มนุชนคันตีติ ดังนี้เป๋นต้น ข้าแด่มหาราชะเจ้า คนแก่คนเฒ่าหลวงหลายจาติพ่อง ก็บ่มีความละอายต่อบาป บ่ฮู้จักไหว้กราบศาสนา บ่ฮู้จักวัดจักวา จ๋ำศีลกิ๋นตานสังสักหยาด ถามหาแต่เปิ้นหากฆ่างัวควาย เล่นไพ่ โจรไก่มีพร้อมควายจุประก๋าน ถามหาแต่เปิ้นเล่นไฮโลบ่าแก้ว กิ๋นเหล้าแล้วแอ่วต้าต๋าย เป๋นเฒ่าบ่มียังอายสังสักสิ่ง บ่มีใจ๋หลิ่งน้อมตางตาน หันแม่ญิงลามเอิ้นหยอก เป๋นเฒ่าศอกกอกบ่เจียมตั๋ว หงอกเต๋มหัวเขี้ยวเว้า บ่ฮู้เผ่าตางต๋าย มีแต่กระตำบาปกรรมหลายมาเลี้ยงต้อง ถือเอาแต่ข้องกับจ๋ำ ไปอยู่ต๋ามน้ำวังน้ำต๋า เซาะสอดล่าปาหะบวกล้องหนอง ปองหาแต่กระตำบาปแข่ง แจ้งลูกแจ้งหลานมากหลวงหลาย ฮู้ข่าวต้านฆ่างัวฆ่าควาย อยากกิ๋นลาบกิ๋นหลู ค่ำมามูบมูหัวเข้าตี้นอน บ่ฮู้จักอ้อนวอนกราบไหว้ อันนี้เอไซ ได้จื้อว่าเฒ่าป้อยเป๋นหนุ่มจะแลนา นิทธิตาขีญา อันเตสนา ยังสุวรรณกัสสปะ ต๋อนตี้ 18 ก็บังคมสมเร็จเสด็จ ก็ฟังพระธรรมเตสนาสุวรรณกัสสปะบัณฑิต ลำดับลำดามาเถิงต๋อนตี้ 18 ต๋อนนี้โพธิสัตว์เจ้าเต่าอองคำได้มาตวายมาแก้ปัญหา ต๋ามกำขออาราธนาของพญากาวิน ทีแรกก็ด่าเปิ้น จะฆ่าจะแก๋งเปิ้น ต๋อนนี้ได้ใจ๊บริก๋ารละ เพราะองค์อมรินทร์พระอินทร์เจ้าฟ้า ฮู้ว่าถามปัญหาแต่ละข้อละข้อไปนั้น คงบ่มีใผแก้ได้ นอกจากโพธิสัตว์เจ้า เมื่อแก้ได้แล้วเล่า ก็คงจะต้องป๊นจากตัณฑกรรม ป๊นจากตี้เปิ้นใส่โต้ษใส่ต๋ำได้ ก็เลยฮับกำ แล้วต๋อนนี้ ใก้ได้เวลาตี้องค์อมรินทร์ตี้เปิ้นแถลงเปรตมาถามจะมาเถิงเวลา ป้อพญากาวินก็เลยขออ้อนวอน โพธิสัตว์เจ้าก็ว่า โอ้ ต้องไปนั่งในตี้อันควร นั่งบนปัลลังก์ก๋านแต้นแก้วปู้น แล้วก็ต้องไปชำระร่างก๋าย นุ่งทะลงผ้าผ่อนหื้อมันเหมาะสมเปิงควรก่ะ บ่ใจ้มาอยู่มุกู้มาตอบปัญหาเปิ้นซกมกจะนี้ เมื่อออบอย่างอี้ พญากาวินก็ตวยต๋ามสั่งเสนาอำมาตย์ไปจัดก๋าน แป๋งมณฑป แล้วก็หื้อเอาโพธิสัตว์เจ้าเต่าคำเนี่ยไปอาบน้ำชำระร่างก๋าย นุ่งทะลงผ้าผ่อนอย่างดี มานั่ง ได้เวลา ก็ยื่นโยงองค์ก๋านว่า โอ้ ข้าแต่องค์อมรินทร์ พระอินทร์เจ้าฟ้า เตปาอาฮักเจ้าเน่อ บัดเดี่ยวเดี๋ยวนี้ข้าได้ผู้ตี้จะมาตอบปัญหาตี้ต้านมักจะมาถามแล้ว เถิงเวลาแล้ว ขอเจิญเน่อ มาฟังกำตอบจะถูกต้องกาบ่ถูกต้องกา พอได้เวลาฉะนั้นก็เริ่มถามปัญหาแต่ละข้อแต่ละข้อ ตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าเปิ้นมาถาม เปื้อตี้จะหื้อพระอินทร์ได้ฟังได้ฮู้ว่ามันเป๋นจาใด หลังจากตี้ได้มาถามปัญหาตี้เริ่มต้น ปัญหาข้อตี้นึ่ง ตี้เปิ้นถามว่า ใหญ่แล้วป๊อยปิ๊กมาน้อย มันได้แก่อะหยัง ใหญ่แล้วปิ๊กมาน้อย มันคืออะหยัง ขอต้านเจ้าได้กล่าวได้แก้ไขปัญหานี้หื้อแจ้งกำเต๊อะ ตี้นั้นโพธิสัตว์เจ้าเต่าอ่องคำก็ได้กล่าวแก้ปัญหาว่า เออ ต้านเจ้าตังหลาย ใหญ่แล้วปิ๊กมาน้อยนั้น ก็เปรียบเสมือนว่า ปุคคละผู้ใดเกิดมาเป๋นต๊าวพญา เสนาอำมาตย์ สะข้วยเศรษฐี ป้อก๊าคหบดี อู้ง่ายๆ ก็คือเกิดมาในจาตินี้เป๋นคนตี้มั่งมีสีสุข มีทุกอย่าง จ๊างม้างัวควาย ฆ่าคนมนถี มีหมด แต่ว่าเป๋นคนตี้หาผญาปัญญาบ่ได้ มีแต่ฮักษาเข้าของไว้บ่ได้ อันนั้นก็ของกู เลี้ยงนกเขานัก ของกู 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 เหปะตกปะเสี้ยง มีเข้าของสัมปตินัก แต่เป๋นคนตี้บ่สร้างกุศลคุณงามความดี บ่ผายแผ่บารมี บ่จ้วยเหลือสงเคราะห์อนุเคราะห์คนตี้เปิ้นตกตุ๊กข์ได้ยาก บ่ฮู้จักมีเมตตาปราณีต่อใผ ถ้ากำบ้านเฮาเปิ้นฮ้องว่างก จับกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง คนตุ๊กข์ฮอมปัน คนรวยเศรษฐีฮอมร้อย จาวบ้านจาวจองเปิ้นฮู้เปิ้นเอา มันบ่สมฐานะ มันมาขี้จิ๊ บ่จ้วยเหลือใผ เปิ้นมาขอหยังก็บ่จ้วย จ้วยก็จ้วยแบบขอไปทีอะ ทำแบบขอไปที ทำแบบบ่เต๋มอกบ่เต๋มใจ๋ เพราะอะหยัง เพราะกั๋วสมบัติพัสถานจะหมดจะเสี้ยง บ่กิ๋นบ่ตานหยังอะ อันเนี้ยเปิ้นฮ้องว่าใหญ่แล้วน้อย คือเป๋นคนตี้เกิดมาปบปะฐานะหลักฐานอย่างดีหมด แต่บ่กิ๋นบ่ตาน บ่จ้วยอนุเคราะห์สงเคราะห์ เหมือนอย่างตี้ตุ๊ลุงเกยนำมาอู้ฟังอะ ในเรื่องของธรรมมหาวิบาก หรือกรรมวิบากอะ เกิดมาปบมาปะ มีสมบัติพัสถาน ไฮ่นาป่าตาง เงินคำกำเกื้อ มีเป๋อเลอะ แต่บ่กิ๋นบ่ตาน ตาน ตานมอกบ่หื้อเปิ้นได้ว่าหื้อ กิ๋น กิ๋นมอกหื้อเปิ้นบ่ได้ว่าหื้อ สุดท้ายต๋ายละไปบ่ได้สักอย่าง ตกเป๋นสาธารณะหื้อลูกหื้อหลานหมด อันเนี้ยเปิ้นฮ้องว่าใหญ่แล้วปิ๊กมาน้อย อันนี้ข้อตี้นึ่งตี้เปิ้นถามนะ เดี๋ยววันพูกจะได้เอาข้อตี้สองตี้สามมาอู้มาจ๋าหื้อฟังเน่อ เวลามันจะหมดละ ก่อยฟังไปก่อน แล้ววันก่อนจะเตสน์ต่อวันพูกจะเอามาอู้มาจ๋ามาสรุปหื้อฟังแหมกำ เปื้อตี้จะได้ปะติดปะต่อเรื่องราวกั๋น ฉะนั้นญาติโยมตังหลาย ฟังแล้วก็หื้อเก็บไปกึ๊ดพิจารณาเน่อ เฮาเกิดมาเป๋นบุญวาสนา เป๋นโจคใหญ่โจคหลวง ตี้เฮาได้มาปบพระพุทธศาสนา ได้มาปบปะสิ่งดีๆ ก็ขอหื้อใจ๊จีวิตนี้หื้อมันคุ้มค่า โดยก๋านหื้อศีล มีศีลมีธรรม หมั่นกิ๋นหมั่นตาน บำเพ็ญตนหื้อเป๋นประโยชน์ แก่ประเทศชาติบ้านเมือง แก่พระพุทธศาสนา แก่สังคม เมื่อเฮาฮู้ตั๋วว่าเฮาปอจะจ้วยได้ก็จ้วย แต่ถ้าเฮาจ้วยบ่ได้ ก็แล้วไป บ่ต้องไปฝืน บ่ใจ้ว่า โอ้ มีแล้วบ่มี ไปปิดไปบัง กั๋วมันหมดมันเสี้ยงไป หื้อใจ๊ผญาปัญญา พินิจพิเคราะห์พิจารณาไป สร้างบุญกุศลคุณงามความดีไป สิ่งไหนตี้เฮาทำแล้วเฮาสบายใจ๋ นั่นแหละทำไป นั้นก็ฝากไว้กับทุกท่านเน่อ ด้วยเวลาจ๋ำกัดวันนี้เหลือเวลาแถมหน้อย จะได้ตั๊กตายปี้น้องศรัทธาตังหน้าจอ แล้วก็จะไปตังบ้านตังจอง ก่อนตี้จะไปตั๊กตายปี้น้องญาติโยมศรัทธา ก็ขอประชาสัมพันธ์ข่าวสารนำกำเนาะ ตางวัดป่าแพ่ง เปิ้นได้มีหนังสือเป๋นตางก๋านนะ ขอเมตตาประชาสัมพันธ์ข่าวสาร เนื่องในโอกาสงานพิธีออกเมรุพระราชทานเพลิงศพ หลวงปู่พระครูอุปถัมภ์ศาสนคุณ อดีตเจ้าอาวาสวัดป่าแพ่งเน่อ ซึ่งหลวงปู่เป๋นพระมหาเถระ ผู้ตี้สูงวัย 90 กว่าพรรษา 90 กว่าปี๋ 70 กว่าพรรษา หลวงปู่ได้มรณภาพลงเมื่อต้นปี๋ มาเถิงบัด เมื่อต้นปี๋ตี้แล้ว มาเถิงบัดนี้ คณะศิษยานุศิษย์ศรัทธาญาติโยม ก็จะได้ประกอบพิธีออกเมรุพระราชทานเพลิงศพถวาย เริ่มตั้งแต่วันตี้ 15 เป๋นต้นไป จ๋นเถิงวันตี้ 21 เป๋นวันพระราชทานเพลิงศพ ตี้วัดป่าแพ่ง ตำบลจ๊างหม้อยเน่อ เจิญจวนศิษยานุศิษย์ ญาติโยมศรัทธานาบุญเฮา ได้ไปร่วมในพิธีพระราชทานเพลิงศพหลวงปู่โดยพร้อมเพรียงกั๋นเน่อ เปิ้นบ่ได้ลากปราสาทเน่อ ลากจากนอกวัด จากในวัดออกไปเมรุ เมรุก็ใก้ๆ หั้นน่ะ ตี้ในโฮงเฮียนวัดป่าแพ่ง ถามว่าวัดป่าแพ่งอยู่ไหน ก็เหนือกาดเมืองใหม่ปู้นน่ะ ก็ไปฮ่วมกิ๋นฮ่วมตาน ใผจะร่วมโฮงตาน ใผจะนำสังฆตานไปก็เจริญปอนเจิญเน่อ ตั้งแต่วันตี้ 15 เถิงวันตี้ 21 มกราคม ก็ขอประกาศหื้อทุกท่านได้โมทนาและร่วมบุญกุศลโดยพร้อมเพรียงกั๋นเนาะ จะได้ งานก็มีหลายงาน แต่ว่าก็ป้อหลวงวัดตะข้ามแล้วไปละ ต๋อนนี้ไปก็จะมีหลายวัด ตังหลายปิงนี่ก็วัดสันต้นกอก วัดเจดีย์เหลี่ยม ตี้ฮู้นะ มีหลายตี้หลายตางตวยกั๋น แล้วเฮาจ๋นงานทำบุญเนี่ย ก็ใก้ตี้ไหนก็ไปฮ่วมกั๋นตี้หั้นเน่อ สร้างบุญกุศลไว้เต๊อะ อย่างตี้ในธรรมบทตะเกียะ เฮาเกิดมาปะก็สร้างไป ทำแล้วเฮาสบายใจ๋ก็ทำไป ขออนุญาตตั๊กตายตังบ้านตังจองเนาะ วันนี้มีหลายญาติโยมศรัทธาเข้ามากั๋นหลวงหลายตวย หลังจากตี้บ่ได้ปะกั๋นหลาย วันนี้ศรัทธานาบุญมากั๋นหลวงหลาย ก็เจริญปอนเน่อ โยมป้าพัก โยมป้าพัก ปี้สายจันทร์ปู้น ต๋อนนี้ยังท่องเที่ยวไหว้สาสังเวชนียสถานตี้ประเทศอินเดียเนปาล ต๋อนนี้ก็ฟังอยู่ ดูอยู่ เดินทางปลอดภัยนะป้าพักเน่อ พร้อมคณะพระครูไก่ หลวงป้อท่านพระครูวัดหนองเส้งกะ ตี้หั้นนะ เปิ้นไปไหว้สาสักการะปู๋จา สถานตี้ศักดิ์สิทธิ์แดนพุทธภูมิ ประเทศอินเดีย ประเทศเนปาล 10 กว่าวันกะ ก็เดินตางปลอดภัย บุญฮักษาเน่อ เจริญปอนโยมแม่สุปราณี รูมา กราบไหว้สาเจ้าสาธุ เจริญปอนโยมสลินทิพย์ บุญเลิศ ไหว้สาเจ้าสาธุเน่อ เจริญปอนครูบอย เทพประสิทธิ์ สาธุครับ เจริญปอนน้าน้องคนเดิม กราบไหว้สาเจ้าสาธุ เจริญปอนโยมสมทรง สิทธิตา ไหว้สา ก่ำลังฟังอยู่ สาธุเน่อ เจริญปอนปี้อ้ายต่าย ปฏิวัติ ยาสมุทร ก่ำลังติดต๋ามฮับฟังอยู่ วันนี้ก็ทำงานปกติ ขอบคุณเนาะ เป๋นโชเฟอร์ โชเฟอร์ผู้อารีส่งไป อะหยังก็แม่ฮ่องสอนวันก่อน สาธุ ขอบพระคุณตวย เจริญปอนปี้หนานล่า หนานจรัญ ปิยะจันทร์ กราบไหว้สาตุ๊ลุง สาธุ เจริญปอนโยมชนจันทร์ ซอนคำ กราบไหว้สา สาธุ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า ป้าพัก กราบไหว้สา สาธุเจ้า เจริญปอนเนาะ จะไปลืมเนาะ ซื้อของฝากจากอินเดียมาฝากตวย อะหยังก็ได้ บอกแม่เลี้ยงจันทร์โสมตวย คนละอย่างเนาะ คนละอย่าง คนละชิ้น ทำพระครูไก่บ่ทันฝาก บ่ทันสั่ง ตึงบ่ซื้อหยังบ่หื้อ น้ำปะต๊อก พอเปิ้นแอคท่าถ่ายรูปนะ ก็ได้ไปแซวอันปู้นน่ะ ตางเฟซบุ๊กปู้นน่ะ เจริญปอน โยมชิดชบา ไหว้สาเจ้า สาธุ เจริญปอน โยมปี้หมอมัทนามพันธ์เนาะ สาธุ เจริญปอน เจริญปอน โยมวาลี อินทกูล ปี้หนานอีสม เตปิน หนานอีสม เจ็ดสี สาธุ ไหว้สาบารมีธรรม เจริญปอนกับปี้หนานตวยเด้อ เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาธรรมครู สาธุเจ้า เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่ปราณี พยัคฆพล ไหว้สา สาธุ เจริญปอนเนาะ ถวายการต้อนรับหลวงป้อท่านพระครูสุมนต์ วรกิจ สาธุเนาะ อยู่ดีมีสุข ปันหอมปันหาย แล้วก็มีต้านอาจ๋ารย์พระมหาสมบัติ ครูต้น ลักมาผ่อตวย สาธุ โยมเพชร โยมเพชร แล้วก็สาธุ เจริญปอน โยมตู่สุรัตน์ เสาคำ กราบไหว้สาครับผม สาธุ เจริญปอน เจริญปอน โยมโสภณี เจริญปอน โยมจันทร์สาย แปงหลวง เจริญปอน ป้อเลี้ยงพิทยาจารย์ ชนพัฒน์เนาะ อุดมสิริโชค ตุ๊เจ้าขาดเอิ้นมาเนาะ ในวังว่างเว้น กราบไหว้สาครับผม โยมสุพรรณี กราบไหว้สาเจ้า สาธุ เจริญปอน น้องอังคณา ชัยมงคล น้องเจี๊ยบ ฟังอยู่ตี้ประเทศสวีเดน กราบไหว้สาเจ้า สาธุ กราบไหว้สาต้านเจ้า ครูบาปัญญา ครูบาตันใจ๋ แวบๆ มาส่องดูอยู่ บารมีดอยห้างบาท สาธุเนาะ นี่เป๋นตัง น้องอังคณา น้องเจี๊ยบบอกว่าช่วงนี้ตังสวีเดนติดลบ 20 พุทโธ ธัมโม สังโฆ เผาข้าวหลามกั๋นน้องเจี๊ยบเนาะ ไม้ป่างปุ้นมีเนาะ สวีเดน ติดลบ 20 ตัดเถาะ น้ำแข็งก็เดอะบ่นะ เป๋นน้ำแข็งบ่เนาะ ต้องอยู่บ้านเปิ้นมี เปิ้นมีก็เครื่อง อะหยังเปิ้นฮ้องฮีตเลอร์ ฮีตเตอร์เนี่ย ตี้ฮ้อน บ้านเฮานี่หมอกม่วนเนาะ น้องเจี๊ยบเนาะ ปู้นน่ะ เดือนพฤษภาปู้นน่ะ ตุ๊ลุงเขามีกำหนดการว่าจะเดินทางไปทัศนศึกษา อะหยังก็สแกนดิเนเวีย สวีเดนหมู่นี่ ถ้าใก้หั้นอาจจะแวะไปน่ะ เตรียมสตางค์ไว้ตวย ไปเอากั๊ดตั๋วเครื่องบินเนาะ เวลาก็โวยนี้ เอ้า เหลือแหมน้อยเดียว ตั๊กตายตังบ้านได้อยู่ ใผฟังตังบ้านตังจอง จะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเข้ามาเนาะ 0817836540 เหลือเวลาแถมประมาณ 3-4 นาที ตั๊กตายตังบ้านตังจอง มีกะตังเฟซกะเดียวตังบ้านจะน้อยจ๋วย ก็ถ้าบ่ติดขัดใดๆ เนาะ มาเตศน์หื้อฟังอยู่เนี่ย เสียงก็เริ่มจะบ่เปล่งบ่ป้อยละ ก็ฟังกั๋นไป ฮักษาไว้ซึ่งพระธรรมเตสนากำเมือง ขอบคุณทั้งสถานี 96 ทั้งสถานี 104 ตี้นำเผยแผ่น้ำธรรมกำสอนเนาะ ใผจะอู้ตวยตุ๊ลุง มีก่อ มาก็ถามหานะ ก็เฮามาก็ดักปิ้งเนี่ย ตังเฟซบุ๊กต๋อนนี้มีประมาณ 20 กว่า ตังบ้าน ตังจอง ตังวิทยุดักปิ้ง มีไม้สักสายก็ได้ เป๋นขวัญหู เป๋นก๋ำลังหู อันนั้นเป๋นก๋ำลังใจ๋ตางบ้าน ได้หันได้อู้กั๋นไป ตะแล่ตะแล่แล้วนะ สัญญาณเตือนจะหมดเวลา ตางบ้านตางจองมีไหม โอ้ เจริญปอน วันนี้ รัตนมหาอุบาสิกา แม่เลี้ยง ทัศน์พิชา เจ้า นมัสการ ฟังอยู่เด้อ โอ้ เป๋นก๋ำลังใจ๋ยามเจ๊า ไปแม่ฮ่องสอนปิ๊กมานี่จุ่มเนื้อเย็นใจ๋แล้วเนาะ กัญญาว่า เสียงจุ่มเสียงเย็น ได้ก๋ำลังใจ๋ป้อเลี้ยงแม่เลี้ยงนะกะ อ๋อ ขอหื้อบุญปกปักฮักษาต้านเด้อ ฮักษาสุขภาพเด้อ เสียลูกบ่าวไปส่งสะกำ เอ็กซิเดนต์ อ๋อ เปิ้นมีแก่ เปิ้นมีแก่ เปิ้นน่ะเนาะ เป๋นก๋ำลังใจ๋ยามเจ๊าเด้อต้านเด้อ สาธุ บุญฮักษา ขอบคุณนะเด้อ ขอบคุณ ผอ. 104 ตวยนะเจ้า สวัสดีค่ะ ป้อเลี้ยงลุกหรือยัง เจ้า เจ้า ป้อเลี้ยงลุกแล้วเจ้า เจ้า บริหารร่างกายพ่อง เจ้า โชคดี เจ้า บุญฮักษาเน้อ สาธุ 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 สาธุเจ้า เจ้า นมัสการค่ะ โยมแม่เลี้ยงทัศน์พิชา อ้าว เจริญพร สายตี้สอง ไหว้สาเจ้าพระครู มาจากบ้านเจ๊นยอดเจ้า สาธุเจ้า ฟังพระครูอยู่นะเจ้า เจ้า อนุโมทนาเด้อ ไหว้สาเจ้า ดูแลสุขภาพด้วยนะเจ้า เจ้า บุญฮักษาจากเจ็ดยอด วันนี้มีสองสาย ป้อเลี้ยงแม่เลี้ยง แล้วก็เจ็ดยอด เอาละเนาะ เวลาหมด หมดเวลา ปะกั๋นใหม่ในวันว่าง โอ้ ตุ๊ลุงไปว่าอันกั๋นนะ วันว่าง ปะกั๋นใหม่วันต่อไป วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมี เอาละ บ่ต้องตะล่อตะแล่ ตะโล่ตะแล่ เวลาหมดละนะ มันจะบ่อาดกั๋นสุดท้ายนะ เวลาตุ๊ลุงมาว่างๆ บ่โถ มันหมดเวลาแล้วเนาะ รับไม่ได้ละ เดี๋ยวไปเบียดเวลาเปิ้น นำรายการจากทุกท่านไปก่อน ถ้าใค่อู้ตวยก็เดี๋ยวกั๋นหลังไมค์เนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง